สวัสดีค่ะ พ่อแม่พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้พ้อกันกับแมวเหมียวอีกแล้วเนาะจ้าพี่น้อง มา มื้อนี้มาแซ่บๆ นำกันจ้าพี่น้องค่ะ แสงแรงเงากะสิบ่ดีปานใดเนาะจ้าพี่น้อง ข้างไฟโคมข้างบนหัวมันอึมครึมจ้าพี่น้อง มื้อนี้มาจัดอาหารฝรั่งกันสักหน่อยจ้าพี่น้อง ออกจากอาหารอีสาน มากินอาหารฝรั่งจักหน่อย สปาเกตตี้จ้าพี่น้อง เป็นมื้อวันพุธจ้าพี่น้องค่ะ เด็กน้อยเลิกเรียนเคิ่งมื้อจ้าพี่น้อง แมวเหมียวกะสิเฮ็ดสปาเกตตี้ทุกวันพุธจ้าพี่น้อง มาแซ่บๆ นำกันจ้าพี่น้อง มื้อนี้กะสิมีกระต้งกระต่ายนิดนึงจ้าพี่น้อง เพื่อสิบ่เปิดบ่เบื่อหน้าแมวเหมียวเนาะ กะสิมีแนวโน้นแนวนี้มาใส่เพิ่มสีสันจักหน่อยจ้าทุกคนค่ะ เยิ้มๆ จ้าทุกคน คาดว่าจะฮ้อน เพราะว่าเพิ่งเสร็จเดี๋ยวนี้จ้า มาแซ่บๆ นำกัน อย่างมันฮ้อนจ้าทุกคน ปุ่น เฮ็ดเองเด้อจ้า เฮ็ดบ่เก่งดอก แต่พอได้กิน มาแซ่บๆ จ้าพี่น้อง โอ้ โอ้ย ฮ้อนแฮงค่ะทุกคน กินเร็วบ่ได้เลย อุตส่าห์ทิ้งไว้ให้เย็นจักหน่อยแล้วเด้ พุ้นนะ อาทิตย์ละครั้งพี่น้อง เป็นเมนูที่กินได้จ้ะพี่น้อง แต่บ่ได้ชอบ อาหารฝรั่งจะกินหลายค่ะ อาทิตย์ละครั้ง กินคู่มื้อบ่ไหวอีหลี อาหารเกือบ 90% เลยนะ อาหารไทย ถ้ากินข้าวสามคาบก็สามคาบพี่น้อง อิ่มแล้วจ้าพี่น้องค่ะ อิ่มแล้วก็ลงเวทีคือเก่า ก่อนอื่นก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้กำลังใจแมวเหมียวเด้อจ้าพี่น้อง สิได้นำเสนอเมนูแซ่บๆ อีกนะจ้าพี่น้อง ว่าแมวเหมียว คลิปต่อไปแมวเหมียวสินำเสนอเมนูใดเนาะจ้า อย่าลืมกดติดตามไว้เด้อจ้าพี่น้อง จั่งพ้อกันใหม่ ขอบคุณเพื่อนๆ พี่ๆ คุณแม่ๆ ป้าๆ น้าอาที่กดติดตามนะจ้าพี่น้อง ขอบคุณหลายๆ สำหรับการรับชมจ้า ขอบคุณค่ะ